హాయ్ అండి, వెల్కమ్ టు యుక్తి కిచెన్. నేను మీ శ్యామల. ఈరోజు మన రెసిపీ వచ్చేసి కొబ్బరి గారెలు. చాలా రుచిగా క్రిస్పీగా ఉంటాయండి. పిల్లలకి ఇలా చేసి పెట్టండి, చాలా ఇష్టంగా తింటారు. ఇప్పుడు మనం తయారీ విధానం చూద్దాం. ముందుగా ఒక మిక్సీ బౌల్లో కట్ చేసిన పచ్చి కొబ్బరి ముక్కలని వేసుకోండి. నేను ఇక్కడ పచ్చి కొబ్బరి ఒకటి తీసుకున్నానండి, దాన్ని గ్రైండ్ చేసుకోండి. ఇలా గ్రైండ్ చేసిన దాన్ని ఒక బౌల్లోకి ట్రాన్స్ఫర్ చేసి పెట్టుకోండి. ఇలా కొబ్బరి ముక్కలు లేకుండా, ఎలాంటి ముక్కలు లేకుండా అలా బౌల్లోకి ట్రాన్స్ఫర్ చేసుకోండి. ఇప్పుడు అదే మిక్సీ జారీలో పచ్చిమిర్చి ముక్కలను కూడా యాడ్ చేయండి. అలాగే గార్లిక్, టేస్ట్ కోసం కొంచెం పుదీనాని యాడ్ చేయండి. క్యూమిన్ సీడ్స్ 1 టేబుల్ స్పూన్, జింజర్ గార్లిక్ పేస్ట్ 1/2 టేబుల్ స్పూన్, అలాగే కట్ చేసిన ఆనియన్ ముక్కలను కూడా యాడ్ చేయండి. ఇలా అన్నీ యాడ్ చేసుకున్నాం కదా, ఒకసారి వీటన్నిటిని కచ్చాపచ్చగా గ్రైండ్ చేయండి. ఇలా గ్రైండ్ చేసుకున్న పచ్చిమిర్చి పేస్ట్ని కొబ్బరిలో యాడ్ చేసుకోండి. గరం మసాలా 1/2 టేబుల్ స్పూన్, అలాగే కొరియాండర్ పౌడర్ 1 టేబుల్ స్పూన్, 2 టేబుల్ స్పూన్స్ ఆఫ్ రైస్ ఫ్లోర్ని కూడా యాడ్ చేయండి. రైస్ ఫ్లోర్ ఎందుకంటే క్రిస్పీనెస్ కోసం. శనగపిండిని కూడా యాడ్ చేసుకోండి. వడ కన్సిస్టెన్సీ వచ్చేలాగా శనగపిండిని యాడ్ చేసుకోవాలి. కొద్దిగా సాల్ట్ని కూడా యాడ్ చేయండి. ఇప్పుడు ఎలాంటి ఉండలు లేకుండా ఒకసారి కలుపుకోండి. ఇలా కలిపెట్టుకున్నాం కదా పిండిని, చిన్న చిన్న ముద్దలుగా చేసుకొని అరచేతిలో వేసి రౌండ్ షేప్లో చేయండి. ఇప్పుడు ఆయిల్ని హీట్ చేసుకొని ఇందాక మనం చేసుకున్న రౌండ్ షేప్ గారెలని ఒక్కొక్కటిగా అందులో వేసి ఫ్రై చేసుకోవాలి. ఇప్పుడే కలపకూడదండి, త్వరగా విరిగిపోతాయి. లో ఫ్లేమ్లో ఫ్రై చేయాలి. ఇప్పుడు అటు ఇటు తిప్పుతూ గోల్డెన్ బ్రౌన్ వచ్చేంత వరకు మీడియం ఫ్లేమ్లో ఫ్రై చేసుకోవాలి. ఇలా గోల్డెన్ బ్రౌన్ కలర్లోకి వచ్చాక స్టవ్ ఆఫ్ చేసుకొని సర్వ్ చేసుకోండి. వేడివేడిగా గారెలు తింటే చాలా రుచిగా ఉంటాయి. థ్యాంక్ యూ ఫర్ వాచింగ్ ది వీడియో.